เจ้าขอเอา อธิษฐานเอา อย่าไปเชื่อเด้อ ความจริงเจ้าของนี่ดำนาเอาเองงอกๆ อยู่นี่จั่งได้ข้าว แม่นบ่ล่ะ ไปหว่านปุ๋ยเด้มันจั่งงาม ฝึกหัดหมั่นขยันไปเบิ่งน้ำเบิ่งในเด้ เอาใจใส่เด้ ขยันซื่อสัตย์ประหยัดอดทนเด้ รู้จักบ่ล่ะ จั่งซี้เด้ เฮ็ดเอาเด้ บ่แม่นว่าผู้ใดสิมาประทานให้เด้ เนี่ย หรือพวกไปหลงเชื่อ อันรุ่นนั่นรุ่นนี้ รุ่นรวยร้อยล้านพันล้าน มหาโชคมหาลาภ แม่นบ่ล่ะ บ่มี แสดงว่ามันขัดขืนต่อคำสอนพุทธเจ้า ขัดขืนต่อความจริง มันฝืนความจริงเด้นั่นเด้อ อยากได้หยังอธิษฐานเอานี่นะ ผู้ใดก็ขอเป็น แต่หมามันก็ยังขอเป็นเนาะ คนแท้ๆ ก็สิบ่แยกออกอยู่บ่ แม่นบ่ล่ะ ขอมานี่พอแฮงแล้ว กูเห็นว่าผู้ใดมาดลบันดาลให้กูก็ว่าไปตั๊วเนาะ นั่นแหล้ว เดี๋ยวจะไปฟัง ถ้าพวกเขาสอนจั่งซั้น สอนว่าอันนั้นอันนี้แล้วรวยเด้อนี่ ในการบ่เฮ็ดหยังนี่ สวดอยู่ซื่อมันสิรวยเลย รวยมาทางใดเนาะ มีตั้งแต่ออกแรงงานเท่านั้นแหละ เฮือย้อยปอกๆ พุ้นน่ะ มันจั่งได้ จั่งซั้นแหล้ว พวกนี้อย่าไปสนใจ พาพวกเจ้าลงเหวลงนรกเบิด